ఏ వాసవి బెంగళూరు నుంచి రమ్య శ్రీధర్. సౌండ్ ఆఫ్ హీలింగ్ 23. మస్కులర్ అట్రోఫీ, దశை மெலிவு, மஸ்குலர் ரிகிரிட்டி, தசை அழுத்தம், மஸ்குலர் கிராம்ப் இன் தி பேக், முதுகில் மூச்சு பிடிப்பு, మస్కులర్ పెయిన్, దశైవలి, సౌండ్ హూమ్. ఎట్లా చెప్పవాలంటే నెంజుకుడిలోంచి స్టార్ట్ అయ్యి అట్నే వచ్చి బ్యాక్లో ముడుచును, బ్యాక్ సెంటర్ వ్యూలో ముడుచును. 9 to 108 టైమ్స్ చెప్పడం మార్నింగ్ అండ్ ఈవినింగ్. హూమ్, 1 second గ్యాప్, హూమ్, 1 second గ్యాప్, హూమ్, 1 second గ్యాప్. నస్స ఎమ్ చెప్పేప్పుడు మనకు బ్యాక్ సైడ్ వ్యూలో సెంటర్ పార్ట్లో మనకు ఆ ఫీలింగ్స్ నస్స అనే తెలుసును. ధన్యవాదములు.